임에 무너지는 소리. 아 너무 잘해. 감사합니다. 엄청 들었네. 장난이 나온다. 노래가 엄청 많이 들어. 기본 실력이지 뭘 엄청 진짜요. 노래 잘하셨다. 아니 기본은 별로 이 없었는데. 노래는 내가 좋아하는 노래거든. 야 남매나가지고 노래가 엄청 들어. 맞아. 나는 언제 그런 거야. 들어보겠어. 가사 한번 진짜 벗으니까 내 안에 이건 그래 남매나는 거 이거 못 불러. 우리가 속에 있구나. 그림을 잘 그래요? 한 3년 전부터 유튜브에서 봤던 그때는 지금 너의 난 꿈을 꾸고 있나 겁니다 무너진 사랑 봐봐 직접 그려가지고 이걸 말려도 울며 맹소합니다 사랑을 폭풍 같은 가슴에다 모닥불을 지르고 그때는 지금 어디 행복에 잠겨있나 야멸 팔리마 깨어진 고모야 세상 끝까지 같이 가자고 눈을 감고 맹세합니다 사랑은 불을 뿜는 그 순정을 갈기갈기 찌르고 그때는 지금 어디 사랑의 지혜인가 못 믿을리나 깨어진 사랑 미워야 네, 수고하셨습니다. 다음은 박서연님. 예, 늦게 와서 아시겠습니다. 이변에 부탁드립니다. 박서영 가수의 18번을 지금 안영이 불러보래 좀 똑같아. 18번. 안녕하세요. 박세입니다. 네, 늦게 와서 죄송합니다.